হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russel's Vlog। আশা করি আপনারা যে যাত বালা আছইন, আমিও যে যাত বালা আছি। আজকে নিয়া আইছি সিলেটর কিং ব্রিজ বন্ধ থাকার কারণে বর্তমান মানুষর চলাফেরা কুন দিকে অর, কিতা করা অর, মানুষ কিলা যার, মানুষ কিরকম যাইতো পারেননি। তো অউ বিষয়ে আজকে আপনার লগে শেয়ার করমু। আর আজকে ভিডিওটা কন্টিনিউ করবা, ভিডিওত অনেক গুরুত্বপূর্ণ এবং খুবই চমৎকার এবং চমলক্ষ কিছু জিনিস আছে, আপনারা দেখলে মজা লাগবো এবং ভালো লাগবো। তো আমি এখন প্রথমে আছি কিং ব্রিজর সামনে। বর্তমান কিং ব্রিজ বন্ধ অইগেছে। বন্ধ অইলে কিতা অইছে, আমরার যে ফুটপাত তরকারির দোকান, ভেজিটেবল দোকান, এরপরে বিভিন্ন কোয়ালিটির দোকান, যে তারা বইছইন, তারা আসন জুড়িয়া বইছইন, কেউ গেলে তারা ইনো আছইন, তারার গেছ তনে কিনতা পারবা। আপনারা দেখরান খুব সুন্দর রাজত্ব করের তারা। তো ইটার খুব সুন্দর দিক, যে যাত সুন্দর পান আছে, পান চাইলে পান লইতা পারবা, লেবু আছে, লেবু চাইলে লেবুও কিনতা পারবা। পাশে আছে আরো অনেক সুন্দর সুন্দর ছোট ছোট জিনিস। ওই দেরানি ইনো সিগন্যাল মারের, অলিয়ে বাজার করা ইনো জিকাইরা যে কিলা কিতা ইনোর ফুটপাতর সিস্টেম। তো তাইন একটা আইডিয়া পাইরা আর কি। বাংলাদেশর সিস্টেমগুলা দেখরা তাইনও চমৎকার এবং চমলক্ষভাবে। তো আমরা এখন যাইমু সামনর সাইডে যাইমু, সামনর সাইডে গেলে দেখা যাইবো যে ইবা যাওয়া যার নি বা কাম কতটুক আগুয়াইছে। আর যতটুক দেখরাম কাম 3 মাসর কথা, 3 বছরেও শেষ অইবো করি বুঝরাম না। মাত্র চাইর পাঁচ জনে দেখিয়ার কাজ করা, টুকটাক করা আর কি, এরকম কাজ করে না। যেহেতু একটা ইম্পর্টেন্ট ব্রিজ, কামটা অইতো আছলো তাড়াতাড়ি, খুবই মানুষ লাগাইয়া বেশি, জানি না কিরকম, তারাও জানে বেশি বালা। তিন চাইর জনে তো চাচাইন অনো বইয়া কিতা করা মুতিরা আর কি। তো আমি কইলাম, "কিতা বা অনো মুতার জাগা নি, গন্ধ ইবা যাওয়া যায় না, তুমি অনো ইয়া মেলাইয়া মুতি দিলায়।" তো তানরে কইলাম, "ইনো মুতার জাগা নি?" বা কইলা, "আর মুতিতো না ইনো।" আমি কইলাম, "ইনো মুতা, তুমি সাইডে গেলে তো বালা আরো হরাইয়া গিয়া মুততায় পারবা, ডাস্টবিন আছে অতাত। তুমি অনো মুতি দিলায় ইয়া হাক্কাত্তি।" তো এটা বাদ গন্ধ টিকা যার না, এই সাইডে যে অনেক সুন্দর পর্যটক এলাকা, আসলে এই সাইডে গন্ধর কারণে বর্তমানে একটা খুবই বাদ অবস্থা। তো আমরা আইছি অলরেডি, কিং ব্রিজর সাইডে আইছি, সাইডে আইছি। তো আসলে এখন নৌকা 40 জনর মতো উঠি যাইন, বুঝছইন নি? তো ইতা নৌকা জানি না কতটুকু, আসলে কোনো একটা দুর্ঘটনা ঘটবার আগে আপনারা একটু খেয়াল করবা। বেশি নৌকা, আপনারা যেহেতু অনেকে ভিডিও দেখইন আমার সিলেটর স্থানীয়, তো আপনারা বেশি মানুষ অইলে আপনারা উঠবা না, কারণ স্রোত খুব বেশি স্রোত চলের বর্তমানে সুরমা নদীর। তো অনেক উপরের দিকে গিয়া নৌকা তখন নিচের দিকে আইতে হয়, তো স্রোত বেশি কারণে নৌকা জই যায়। ওই দেখউক্কা, আপনার লগে আমি শেয়ার করাম, ও সাইডে লাগবো, কিন্তু ও অনো গিয়া উপরেদি গিয়া জো করা লাগে আর কি। তো চাইরটা পাঁচটা নৌকা আছে, ওগুলা জো করে ডিউটি দের, আর মানুষ উঠরা, আর মানুষ অনেক বেশি। আসলে এই ব্রিজটা খুবই ইম্পর্টেন্ট একটা ব্রিজ সিলেটর মাঝে আর কি। তো আপনারা সবেও জানেন, যেহেতু আপনারা সিলেটি মানুষ, আপনারা জানার কথা, কিং ব্রিজে যারা আটি আটি পার হয়, তারার লাগি খুব কষ্টর দিন। আর 1 টেকার ভাড়া 5 টেকা, আসলে এইগু বর্তমান সমাজে ওলাও আর কি। আগর যে 1 টেকা 2 টেকার আছলো, বর্তমান তো 1 টেকার 2 টেকার কুচ্ছু ফকিরেও নেয় না। তো 5 টেকা ভাড়া ঠিক আছে মোটামুটি, আর এগুলো নিয়মে ফ্রি করি দিলাইতো আছলো, যেহেতু একটা সরকারি ব্রিজ, তো ফ্রি করি দিলাইলে বালা আছলো। চাইরটা পাঁচটা নৌকা এগুলা প্রশাসন বা প্রশাসন বা মেয়রে, মেয়র কারে কইতাম, মেয়র তো এখন বর্তমানে দুইজন দুই দিকে আছইন, কেউ কেউ দায়িত্ব নিরা না আসলে। তো মানুষ উঠরা, অনেক সাংবাদিক, সংবাদকর্মী, সংবাদকর্মা অকল আইছইন, আইয়াও তারা নিউজ কররা, মাইনষর দেখরা হয়রানিমূলক যাতায়াত দেখরা। তো আমিও উবাইয়া দেখলাম, অনেক সময় উবাইয়া দেখলাম যে মানুষ কষ্ট আসলে, যারার দরকার এদিকে তারা বুঝের আসলে কতটুকু রিস্ক নিয়া পার অইতে হয়। আসলে নৌকা আমার খুব বেশি ভয় পাই আমি, যেহেতু বাংলাদেশর মানুষ আর পানির এরিয়ার মানুষ অইলেও কিতা অইছে, নৌকা আমার ভীষণ ভয় লাগে, পানি আমার ভয় লাগে, আমার পাহাড় বালা লাগে। তো ওটা কি, তারপরে নৌকাত উঠিয়ার ফলে বিভিন্ন জিনিস মনো অই যায়, বুঝছো নি? কুমির টুমির দুনিয়ার যা আজগবির অবস্থা আছে আর কি, ওটা জিনিস মনো অই যায়। তো নৌকাত খবর যে বেশি মানুষ উঠতা না, তারপরে তারা উঠি যিরা আর কি। তো ওইগু আসলে একটা রিস্ক। 15-30 জন অইলেও ঠিক আছে, বা 40 জন, 50 জন পর্যন্ত উঠি যাইন। তো অনদের মানুষ, অনেক মানুষ চাইরটা নৌকা টানাটানি করে, বা তারপরে মানুষ কমাইতে পারে না। আর কিন্তু তো কন্টিনিউ মানুষ তো আবার নানি, যাতায়াত মানুষর সিলেটর ইবা ঢুকিয়া মানুষ সবাই ঢুকে। আমি খালি ভয়েস একটু কাট মারি দিই, আমার ঘুম ঘুম করে। হো দেন সংবাদকর্মী অকলে তারা জো কররা, ভিডিও মেক করতা, লাইভও যাইতা মনে হয়। সিলেটের বর্তমান কিং ব্রিজ বন্ধ, আপনারা এদিকে না গিয়ে সেদিকে যান, এদিকে গিয়ে এদিকে যান। তো তারা ওটাও আলোচনা করবা, আমিও যেটা বক বক কররাম যে মানুষ কিলা যার, 40 জন, 50 জন উঠি যার এক নৌকা। তো ওটাও মাতিরা আফায়, আফায় মাতিরা, ভাইয়ে ভিডিও কররা আর কি, ওলাও এক বিষয়। তো কইরা যে চাইরটা নৌকা, পাঁচটা নৌকা টানাটানি কররা আর কি, মানুষ তুলিয়া নিরা, একটু কম অইলেও মানুষ যাইতা পারইন, মানে একটু সময় লাগবো আর কি, ও আর কি, আর কিচ্ছু না। তো আফায় কিতা মাতিরা কুটকুটাইয়া বুঝা যার না, কারণ আমরা তো উপরে আছি না নি, রেলিংর উপরে। তো ইউ কিতা বাংলা চ্যানেল ওলা আমি জানি না, অতটুকু আমি কইতাম পারাম না, আমি দেখছি দূরইতে নে। আর আমিও খুব একটা প্রিপারেশন নিয়া গেছি না, না তো আমিও একটু ভিডিও করলাম, মানে মাইক্রোফোন বা গিম্বল আছলো, গিম্বল নিয়া আমি জাস্ট মোবাইল লইয়া গেছি, কই দেখি কেনর অবস্থা। আর মানুষ উঠরা, আমি খুব একটা মাততাম পারাম না, কারণ অইলো মাতলে লাগের পেটো ভুক লাগি যায়, বর্তমানে যে সময় লাগের পেটো ভুক লাগি যায় লাগে। আর আমার মাতে যদি আপনারা কষ্ট পাইয়া থাকইন, তাইলে আমি দুঃখিত। আর সিলেটর বাম্পার বাম্পার নৌকা বা বাম্পার বাম্পার অনেক জিনিস আছে, আপনারা দেখতে চাইলে সবসময় নিয়মিত আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করবা এবং ফেসবুক পেজ তেনে দেখলে আপনারা শেয়ার করবা, কমেন্ট করবা এবং রিয়েক্ট দিবা আপনারা, যেটা ভালা লাগে দিবা, আমার খুব ভালা লাগবো। আর আসলে আমি ভিডিও কন্টিনিউ করতাম পারি না, মুড অফ থাকে, সবসময় দিতাম পারি না। তো দেখরানি স্রোতের ক্লান্তি সময় যার, স্রোতে ভাসিয়া যার, খুব একটা সুন্দর চমৎকার দৃশ্য। আমার খালি ঘুমে হামুয়ার খালি ঘুম ঘুম করে, আর ঘুমাইছি না মনে হয় এর লাগি। ও একটা নৌকা আর খুব সুন্দর। তো আশা করি আপনারা ভিডিওটা ভালা লাগবো, আর ভিডিওটা ভালা লাগলে আপনারা শেয়ার করবা ফ্রেন্ড এবং ফ্যামিলির সাথে। আর আপনারা কিং ব্রিজর দিকে যদি আইন, আপনারা বর্তমানে 2-3 মাস ওলা আইতে অইবো। আর যদি গাড়িয়ে চাইন, গাড়িয়ে আইতে পারবা কাজির বাজার ব্রিজে দিও, যেন কাজির বাজার ব্রিজ আছে। আর ইবা চাইলে আপনার শাহজালাল ব্রিজ, এটা উপশহর নয়া ব্রিজ কইন আপনার, ওটা আরও আছে আমরার ঘড়ি, 100 বছরের পুরনো ঘড়ি, আলী আমজাদের ঘড়ি। তো ঘন্টি বাজের তুরা পরে পরে হকলে হুনরা। আর বিকালকের আবহাওয়া খুব সুন্দর আছলো, ওয়েদার খুব সুন্দর আছলো, রোমান্টিক ওয়েদার আছলো, মানুষ ভালা লাগছে। আর সেই পর্যন্ত আপনারাও ভালা থাকউক্কা, আমার লাগি দোয়া করবা। আর আপনারা নেক্সট কুনু ভিডিও চাইলে আপনারা দিতাম পারমু। আর সেই পর্যন্ত ভালা থাকউক্কা, আসসালামু আলাইকুম। 9:28।